맞아. 나눠져 있었지. 맞아. 여기 무슨 문을 원래 문이 없었거든요. 원래 문이 없는데 문을 달았더라고요. 그래서 요번에 전시에서 공간을 좀 공간 구획을 달리 하려고 신경을 쓴 것 같더라고요. 그래서 여기도 무슨 하얀 철창 있잖아요. 그것도 원래는 없었고. 아, 서문이 손이 너무 예뻤어. 아, 맞아. 한정밖에 없어. 하나 더 있어. 여기. 이렇게 도전한다라고 있었다. 어때요? 디자이너로서 이렇게. 아니, 나는 이거 먼저 찍는 게 되게 재밌어. 근데 둘 다 얘도 여기에 서문이 있었거든요. 그랬다. 맞아. 그래서 여기 왜 이렇게 서문을 둘 다 예쁘게 해놨네? 라고 생각을 했었어. 구름 페인팅들. 구름, 여기도 구름 아니었나? 그죠? 구름. 아야, 구름이 아닌가? 아무튼 그런 거. 폭발이. 아, 어떡해. 폭발하자. 구름이 아니야. 폭발을 위한 대로. 약간 귀여운 폭발. 그래서 이것도 서문을 읽어서 이게 재난 문자 이런 거 인지하고 갔었어서 이거는 좀 빨리 연결됐구나. 그림이 되게 좋더라고요. 맞아. 잘 그린다. 맞아. 신세대. 역시 발전하는. 맞아. 부르르 경계경보. 이거 이때 받았어요? 인사인데 새벽에 6시에 무슨 재난 문자 같은 거. 어머, 기억난 거 같아. 찬유이. 잠깐만. 되게 맞아. 가인 얘기였나? 아니, 왜 기억나냐면 이게 왜 그러냐면 갑자기 생각났어. 자, 제가 결혼을 해가지고 자 시기구나. 남편이랑 같이 살고 있는데 이 재난 문자를 받고 우리 저기 지하철로 가야 된다. 제가 그랬어요. 지하철로 가야 된다. 네, 이제 남편은 그냥 있자. 이걸 엄청 싸웠어요. 너무 웃긴 게 나는 이때 고양시에 있었거든. 안 왔어. 고양시? 그래요? 서울만 왔어. 뭐야? 아니 우리나라 이렇게 있으면 고양시가 더 아깝잖아. 나 그날 그거에 대한 거구나. 내가 이거를 몰랐네. 왔었어. 아니 근데 나는 얘기를 안 해줬으면 그렇게 얘기 안 해줘. 난 이게 무슨 말인지 그냥 쓱 지나갔을 거야. 근데 나한테는 이거 엄청 컸는데. 그러게 이거 되게 사건이었어. 뭔가 나는 이분들의 나이가 조금 궁금해요. 나이 그러게. 이분 아까 어딨어? 이분의 나이. 그래서 뭔가 아까 이 서문을 보면 기획자분들이 약간 어떤 문제의식을 이렇게 던진다고 그러나? 이분 약간의 추측이지만 이분들은 약간 이런 거를 약간 큰 어떤 걸 던졌는데 이분들은 약간 뭐랄까 이분들의 무게감과 다른 걸로 이렇게 표현이 됐나? 생각을 서문들이랑 보고 들었던 것 같아. 그렇네. 이 주제가 만약 이 사람들이 시작했으면 좀 달랐지 않아? 라는 생각도 들고. 이게 근데 작업이 이렇게 있으면요. 이렇게 비출 수는 있잖아요. 뭐
만약에 내가 A라는 작가고 사실 나는 이게 되게 중요한데 보여지는 각도에 따라서 나도 모르게 이런 면도 나도 모르게 갖고 있는데 이런 면이 또 이제 좀 부각이 될 수도 있는 거잖아요. 그런 생각도 좀 들고 이 감정이 이 불안함 아니야? 여기서 사운드 여기 조그만한 조각 밑이 이 근처에서 사운드가 들리기는 했어요. 그랬던 것 같아. 약간 이렇게 나는 이 내용을 보려고 모스보호인가? 했었어요. 이런 생각? 약간 공간 지각? 인지에 관심이 있는 사람인가? 왜냐면은 이렇게 일부러 예쁘긴 한데 어쨌든 뭔가 막아놓고 뚫고 막고 하니까 약간 다르게 인지하는 공간을 다르게 인지시키는 것에 관심이 있는 사람인가? 그래서 포지티브, 네거티브의 어떤 장난놀이 이런 것도 하고 그래서 저는 사실 어떤 형식적인 공간 인지랑 이런 시각적인 형식적인 실험을 주제로 하는 분인가? 그냥 언뜻 그런 생각을 했고 그것만으로도 좋다 맞아. 좋았어요. 생각을 했고 그래서 나는 이게 약간 안 읽혔단 말이야 이게 뜬금없이. 그러니까 그래서 아니 왜 이게 재생이 안 되지? 나는 여기 구름이나 뭔가 재생이 구름이 아니더라도 그러니까 뭔가 재생이 되어야 되는데 이게 뭔가 약간 장치적으로 안 되는 거 아닌가? 라는 생각을 했던 거예요. 이분은 정말 조형적으로 되게 좋다 라는 생각을 많이 했던 것 같아요. 어떤 거였지? 대체로 되게 유기적인 뭔가가 있고 이거를 뭔가 이 위에 이런 맞아, 기법들이 맞아. 되게 재밌기도 맞아. 하고 칠하기도 하고 긁어내기도 하고 이게 약간 흘러내리는 것도 있고 그 회화적인 어떤 칠하는 행위가 보이고 덮고 이렇게 계속 그 레이어가 이렇게 쌓이는 거가 보이니까 어떤 획도 잘 보이고 좀 새롭기도 하고 뭔가 굳이 이런 주제가 막 크게 들어오지 않아도 재밌는 것 같다는 생각을 하고 있는 것 같아요. 그래서 저 부르르가 이 부르르가 되게 나는 어울려 귀여워 부르르 근데 그게 폭발. 근데 이거를 읽고 나면 부르르가 그 귀여운 부르르가 아니라 신체를 계속 불안하게 진동시키는 그 여진의 감각이 계속 불안하게 남아있는 그 부르르고 그래서 저걸 읽고 이걸 보면 이 파음이 되게 오히려 이게 되게 잘 어울린다. 이게 되게 잘 어울리네. 이런 느낌? 근데 얘네들 되게 너무 정돈이 돼가지고 모르겠어요. 물론 과정으로도 볼 수도 있지만 모르겠어요. 결정되지 않은 어떤 과정의 산물 뭐 이렇게도 볼 수 있지만 물감이 너무 예쁘더라. 우리 딴 거로 넘어가요. 자, 넘어갑시다. 이제 안으로 들어가야지. 여기 문? 난 여기가 없는 줄 알았어 처음에. 그래서 이게 도대체 이 지도가 어디 있는 거지 하다가 이렇게 이걸 전시를 보면 문을 닫아주세요 이 편말을 보고 혼자 슉 들어가서 얘를 처음에 여기도 서문이 이렇게 귀엽네 하고 어두워서 보진 못하고 여기서 영상이 있었죠. 약간 입 맞죠? 몰라요. 여기 그 커튼. 네. 맞아. 흑백으로 맞아. 내가 이해한 건 입 같았어. 뭔가 맞아요. 사실 뭔지 못 알아보겠어. 그냥 바위인가? 뭔가 약간 구름인가?
약간 맞아. 기다란 가로로 기다란. 계속 보다 보니까 이게 약간씩 벌어졌다가 그래서 나중에 말하는 중. 그래서 이걸 되게 스르륵 보고 얘를 보고 처음에는 건드리면 안 되는 줄 알고 이렇게 갸웃갸웃거리면서 보고 여기로 가서 여기 뭐였지? 여기는 이렇게 글자들이 맞아. 뭔가 자수? 처음에 자수인데 가까이서 보면은 뭔가 만든 거? 국수같이 생긴 걸로. 이렇게 딱 조명이 돼 있어. 맞아. 그리고 그 다음에 여기에 가서 여기는 밀랍 손 모양 이 하나씩 놓고 있었어. 여기는 슝 책이 온도로 봐야 한다는 책이 보이지 않아서 있었어요. 무슨 감광 무슨 발열 종이? 감열 잉크. 그리고 여기를 봤던 것 같아요. 맞아. 벽에 그 블루라이트 조명으로 살짝 보이는. 네, 얘도 텍스트를 슬쩍 봐가지고 이게 여기 10년 도록을 컨셉으로 했더라고요. 어디 그런 얘기가 있어요? 이분이 맞나? 저 10년간 10주년 도록. 이걸로 출발했던 것 같아요. 쌤이. 그래서 얘도 그 도록의 부분들이고 이분은 이제 이 지나간 거를 다시 이렇게 옮기는데 그걸 좀 감각적으로 옮기는 거를 하셨던 것 같은데. 근데 사실 서문 읽었을 때는 저는 얘가 좀 궁금하긴 했어요. 이게 뭐요? 이 파트. 디자인을 하니까 약간 뭔가 맞아요. 이게 1번, 2번, 4번, 6번, 그렇네. 5번. 나는 사실 감정선 그냥 딱 봤을 때 길이다. 길이다? 길이? 뭔가를 기리고 없어지니까 그리워하고 약간 그러니까 좀 애잔하고 조금 더 강한 감정선을 느꼈던 것 같기는 해요. 마치 그러니까 나는 이걸 읽었을 때 이 내용이 되게 이야기가 있는 이야기라고 해야 되나 어떤 서사가 있거나 개인적인 이야기거나 뭔가 그럴 수도 있겠다라는 생각을 했는데 맞아. 그냥 여기에 왜? 되게 감성적이다. 그래요. 수어 맞아. 뭔가 손의 언어 같기는 했어. 말하는 중. 어쨌든 말하는 중이라는 걸 입으로 입의 기호랑 손의 기호랑 이렇게 기호로 시각화를 하려고 한 것 같네요. 그렇구나. 근데 이게 되게 여기 막 조명도 있고 그 색도 뭔가 그라데이션이 있기도 하고 없기도 하고 해서 시간성도 느껴지고 되게 시적이다? 다 하나하나가 되게 맞아. 되게 시적이지 않아요? 맞아요. 엄청 제목 봐. 당신의 눈동자에 눌러붙어 스며든다. 그래.
빈칸 이건 빈칸 채우기. 이거 재밌어. 사실 이걸 나는 지나칠 것 같았었는데 이렇게 와가지고 가까이서만 볼 수 있는 거여가지고 만약에 그냥 여기서만 봤었으면 못 봤을 것 같아. 이건 그냥 이런 지나간 전시 시간에 대해서 다시 뭔가 감각하고자 하는 느낌이었던 것 같아요. 그런 것 같아. 특히 지나간 것에 대한 거 이런 것도 어떻게 보면 이렇게까지 진지할 일인가? 아니 이게 발제의 그 근본이 이게 너무 부정적인가? 약간 이렇게 그러게 이게 향이 아니어도 되었을 것 같은데 왜 향으로 있을까? 뭔가 시간을 나타내기 위해? 오히려 그렇게 노출되기가 조금 예민한 그런 주제를 이런 식으로 언어적으로 이렇게 돌려서 담으면 되게 어울릴 것 같다라는 생각? 그러고 보니 그런 아까 말한 감정선이 여기에 굳이 그렇게 이렇게 고유할 필요는 없었겠다라는 생각이 조금 들어요. 그냥 알지. 이분의 원래 어떤 작업을 하셨는지도 좀 궁금한 것 같아요. 이거를 여기 기획자분이 제안을 하신 것 같아서 그런 것 같아요. 이게 기획자랑 작가랑 이렇게 맞춰서 하니까 그걸 보게 되는 것 같긴 하네요.